কেরে ওডা? মাজার জিয়ারত গরাই দে না, ফুজা হডে গইল্লাম? এই মুলই, বরইতলির মুলই সিদ্দিক্কে, এমএলএ সিদ্দিক্কে, মুতরবর সিদ্দিক্কে হইতো শেরে বাংলা হুজুরে। ইতার হবরর ঢাকা আঁই ওয়াজ গইজ্জি চকরিয়া। বরইতলির মুলই সিদ্দিক্কে, এ সরকানের মুলই আইজুল হক, দোনোজনে মিলি খালি দোন মিক্কে উজু ফাড়াই দিলাম, কি কর? در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। মানে আঁরা বাত ফুজা গরি। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے। এসে খুলি ন ফারি, দুশমনে রসুল অলে এনে টেলিফোন গরে। এবে খুলি ন ফারি তো, বান্ধি রাখা ফরে। এবে লই ফরিতে দে ওয়াবির ফল, ইতার তার হনো কাম নেই। তোরা ওডা সার্টিফিকেট নাই, কিচ্ছু নাই। ফরি বান্ধি বান্ধি এত্তর মুলই। আর আঁরা দাখেলার সার্টিফিকেট লইলাম, আলেমর সার্টিফিকেট লইলাম, ফাজেলর সার্টিফিকেট লইলাম, টাইটেলর যে ডবল টাইটেল লইলাম, তাও আঁরা শুদ্ধ গরি জরাই ন জানি। তোরা না বেগ্গিন শুদ্ধ গরি জরাই জানো যে, খেয়াল রাইক্কো নি? গায়রুল্লাহর নামে জরাই দিবো আঁরা। গায়রুল্লাহ মানে আল্লাহর নাম ন, বন্দার নামে জরাই দি। ইন বেগ্গিন বানাইয়ে তুনিয়ে হতা না? ওবা, অনরা আঁই মুলই দুবোত্তু ফুছার লইলাম। চন্দ্রঘোনা দিয়েরে কর্ণফুলী ফার অইয়েরে দইন কুলে মাহফিল আছে, ওয়াবি দুবো লগ ফাই। তো হইদ্দে, ওবা, এক্কান হতা হইতে যাইয়ুম না, আরো দুইজন আছি। কি? আচ্ছা বা, তোরা সবই আঁরা মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হর, ফাখানা হর, ঘটনা কি? ন হইবো না? মানে সাদিস, সূর্যর তাপত্তুন বালুর তাপ বেশি। ন হইবো না? আল্লাহর নাম ছাড়া জরাই দে হর দেরি। গায়রুল্লাহর নামে জরাই দে হর দেরি। আরে গায়রুল্লাহর নামে হডে কিবো? আল্লাহর নামে জরান মানে বিসমিল্লাহে আল্লাহু আকবার। হঅ না, বিসমিল্লাহে আল্লাহু। আর গায়রুল্লাহর নামে জরান মানে ইয়ান হডে কি? বিসমিল্লাহে ওয়া আলা আহমদুল্লাহ মাইজভান্ডারী। বিসমিল্লাহে ওয়া আলা খাজা সাব। বিসমিল্লাহে ওয়া আলা বাবা মোহসেন আউলিয়া। ইয়ান অইলদে গায়রুল্লাহ। ইয়ান অইলদে গায়রুল্লাহ। আল্লাহর নাম ছাড়া বন্দার নামে জরান। আচ্ছা, আঁই হইদ্দে, আঁরাত্তু তো গরু জরাতে গায়রুল্লাহর নামে জরাতে ন দেই। এক সময় আঁরার রানিহাট বাজার ইয়ান গরুর বাজার, মস্ত বড় গরুর বাজার। গরু লইয়েরে ওয়াবি উগ্গুয়া আইয়্যে। ইবাত্তু ফুছার লইলাম দে বা, তোঁয়ারা গরু ইবা কিল্লাই কিনো দে? হদ্দে বা, হালি আঁরার মাইয়াফোয়ার বিয়া তো, এতাল্লাই কিনি দি। আর উগ্গুয়া ফুছার লইলাম, বা কিল্লাই কিনো দে? হদ্দে আঁর বাজির মেজবান নয় না হালিয়ে। আচ্ছা, অই ভালা হতা। উগ্গুয়া কিনি দে মেজবানর লাই, উগ্গুয়া কিনি দে বিয়ার লাই। আচ্ছা, জরাতে হডিল্লা হইবা? হয়, জরাতে হইলে বিসমিল্লাহ, আল্লাহু আকবার। ওমা কিয়া? তুই তো ইতারে হইলে দে মেজবানর লাই কিন্নু, উগ্গুয়া কিনি দে বিয়ার লাই। তোর তো হন ফরে দে, বিসমিল্লাহে আঁর মাইয়াফোয়ার বিয়া। বিসমিল্লাহে আঁর মা-বার মেজবান। হদ্দে ইয়ান কিল্লাই হইতাম? তে ওডা আঁরা ওরসল্লা হই দেরি। ওয়া গরু কিল্লাই কিন্নু? মিলাদুন নবীর লাই। ওয়া গরু কিল্লাই কিন্নু? ওরসল্লাই। ওয়া গাউসে পাকর গরু কিল্লাই কিন্নু? গরিব নওয়াজর ওরসল্লাই। আল্লামা নঈমুদ্দিন আল কাদরীর ওরসল্লাই। ইয়ান আঁরা নাম থুয়াই দেরি। কিন্তু জরাতে তো আঁরা হই দি বিসমিল্লাহে। জামাই আইলে আরিত ফারি ন ফারি, ফোঁয়াইত্তে হডে যাইবে? আড়াইলত আত গলাই দি কুরআন এলাই। এ জরাতে কি বিসমিল্লাহে আঁর জামাই। আর হইয়ো না? কি বিসমিল্লাহে? তো জরানি শুদ্ধ আঁরা জানি। তোরা এডিল্লা মিথ্যা হতা হস দেরি জিন্দেগি ভর। সুন্নি খান বাহাদুর বদিয়া বসে। আঁরার মেয়র মাহমুদুল ইসলামর বাপ খান বাহাদুর বদিয়া আহমদ, এতে মুসলিম লীগ গইত্তো। হদ্দে আচ্ছা বা তোঁয়ারা, আঁরা বাঁল দে, তোঁয়ারা বাত ফুজা, বাত ফুজা গরর। আঁরা 14 গুষ্টি বেগ্গুনে বাতরে ফুজা ন হই, আঁরা তো বাত ফাতিয়া দি দি। বাত ফাতিয়া দি, ফুজা হডে গইল্লে? তোঁয়ারা যে আঁরা বাত ফুজা হর, আঁরা বাঁল দে, উগ্গুয়া মাইনষর সামনে ইন হইত ফারিবে নি? হদ্দে ইবা হুন্ন, হদ্দে ইবা আর হন ইমাম শেরে বাংলারে। হইত ফারিবে না? হদ্দে হইত ফাইজ্জুম। হাছা না হদা হাছা। হতলে আইদ্দে বিশিদবারে বৈলছড়ি ইস্কুলর মাঠত মোনাজাত অইবো। তোরাত্তে তঅন ফরিবো, হুজুর আইবো। হতে দিয়ে চিডি হুজুরে। শেরে বাংলা হুজুরে মুসলিম লীগ গইত্তো। তে হদে হুজুর, আঁর বাঁশখালী বৈলছড়ি আইয়ুম ফরিবো নত্তে। হ্যাঁ, তে ইন্দি রাস্তা রাস্তা ন অয়। ইন্দি খালদি যাইতো। হুজুরে কাজির ডেইরি থাইকতো, ফতোয়া ফরায়েস, মানুষ আইস্তো। ভোলা ফকুর ডইল্যা মানুষ আইয়ে যার, আইয়ে যার। বাঁশখালীর মানুষ দুয়া চাইরগো গেইয়ে। হদে হুজুর, আঁরার বোতা দাদি জ্বর আইলো। হদে কিয়া রে ওডা? হদে হুজুর, 12টা বাজে অনে ফোঁছনর হতা। এডে 11টা বাজি গেইয়ে গই। আঁরা হঁত্তে যাইয়ুম বাঁশখালী? মাইনষে তো আজি আঁসিবো, অনে ন যন বুলি কই। হদে ওডা, তোরা আঁরে এক্কা গরি ন দিলি। আচ্ছা, কিতাবর গাট্টিন হাঁদত ল। কিতাবর গাট্টিন হাঁদত দি, হদে আঁর ফিছদি আই। এই আঁর ফিছদি আই কইয়ে দে, এদ্দুরত ওমর আলীর ঘাটত কেনগরি আইস্যি, ইতারা ন জানে, হুজুর ন জানে। আইয়েরে বইস্যি, বইস্যি নৌকত। এই মাঝি, সর দে, সর দে, সর দে। সর মানি, তুই এনে টানা দে রে, বাতাস ধর দে। দে। হুজুরে আতিক্কে ফানি তোরা লই মেলা মারি মাত্র হদে বা খিজির আলাইহিস সালাম সাগরর ভুতর সেট্টা মারি বইতে অইতো ন। টাইমে টাইমে আঁত্তে বাঁশখালী ফোঁছন ফরিবো। সুবহানাল্লাহ। টাইমে টাইমে আঁত্তে বাঁশখালী ফোঁছন ফরিবো। শেষ প্রান্তে ইয়ান এক্কান উনো, গা তাজা অইবো। ইমাম শেরে বাংলা কেবলা কাবা যাইয়েরে ফোঁইছ্যে। ফোঁইছ্যে আর হদে হুজুর, আঁই সাগরত্তুন মাছ তুল্লি, অনে দুয়া ভাত হন। হদে না, বদি আমর, তুই আঁরে ভাত হাবাবি দি ন, বোতা দাদি জ্বর দিবি দি। টাইম নাই, আর স্টেজে লই যাই ভাত হাইতাম ন অয়। আঁই মোনাজারা গইত্তাম আইস্যি। নিয়ে স্টেজে। স্টেজে যাই বেগ্গুন বই গেল, একবারে ডাঙ্গা পুলিশর বড় বড় এসপি টেসপি বেগ্গুন আইলো, বই গেল, বদি আমর সাব বইস্যে। হুজুর স্টেজে উডি ডান্ডো দি বইস্যে। বইয়েরে, ওবা তোঁয়ারাত্তুন হন হন আইবে আইয়ো। এলাই মত্তর বড় সিদ্দিক, এই সরকারের মুলি আইজুল হক মুফতি, দুনোজন আইস্যে। মুলি আইজুল হক নিচে বই রইয়ে, মত্তর বড় সিদ্দিকে উরে উঠি। উঠি আর হুজুরে বলে, ধুঁয়ো দে দে তোঁরা কালা গরি ফেলার। হদে বা দেইক্কো নি, ইন গ্রুপ ফোয়ার কিচ্ছু নয় নে, আর হতিক্কিন ধুঁয়ো দের, ইন গ্রুপ ফোয়ার কিচ্ছু নয় নে। হদে ওডা আঁর ডইল্যা গ্রুপ নইলে তোর ডইল্যা বলদ ইন চরাইবো হনে? মাইনষে হদে মার, মোনাজারাতে এই মুহূর্তে গেল গই দে। এবার যেন তেন জোয়াব ন হদে। যারে এসপি সাব হদে, আচ্ছা, আচ্ছা, হুজুর রাখেন, একটু কথা বলি। প্রশ্ন করবে কারা? উত্তর দিবে কে? এই ওয়াহাবি অলে হদে, আঁরা প্রশ্ন গইজ্জুম, আঁরা। আচ্ছা, হদে ঠিক আছে, উত্তর দিবো কে? হদে শেরে বাংলা সাব। হদে আচ্ছা, ঠিক আছে, আঁই উত্তর দিয়ুম, তারা প্রশ্ন গরিবো। স্যার, এক্কানা খেয়াল গরন, তারা প্রশ্ন গরিবো দে জানিবার লাই, হদে, আর উত্তর দিয়ুম দে আঁই তারারে বুঝাইবার লাই। যেবে বুঝাই দিবো উস্তাদ, যেবে বুঝি লইবো স্যার, তে উস্তাদ স্যার স্টেজ এক্কানত থাকে না, ইতারে গেট্টে গিয়ে নামাই দিবো। ইতারে গেট্টে নামাই দিবো। এক স্টেজত উস্তাদ স্যার থাই ন ফারে। ইন্দি লাথি উগ্গা খাইল। ওয়াহাবি অপমান, হুজুর আজিয়া ভাত হাইতে হদে। দুনিয়াত অপমান ইতারা, আখেরাতত অপমান। লাস্ট পর্যন্ত ইতারা বেগ্গুনে বয় টয় দিল। আচ্ছা, কিতাব পড়ো, প্রশ্ন করো। এই ফত্তে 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 গোডা কিতাব ফরি ফেলে, কন্নান দি প্রশ্ন গরিবো ফরি গিয়ে। অথচ ফতা ভাঙ্গি ভাঙ্গি রাইক্যে। ইমাম শেরে বাংলা দুশমনে রসুলর এলম সলব গরি ফেলি। এত চেষ্টা গইজ্জে, প্রশ্ন গরি ন ফারে। শেষ প্রান্তে কিতাব দ্রুত ফরদ্দে, এডে এবার দুই চার গরি ফেলাই যাইতে হুজুর ডাক দিয়ে, "হেই কমবখত, আফেন্দি আরে কিতাব সো।" এন কইতে বলে আতত্তুন কিতাব গরি, জন জন মুতো শুরু গইজ্জে। গোডা স্টেজ ফুরাই ফেলি, লুঙ্গি টুঙ্গি ভিজি গিয়ে। শেষে নার্ভাস, নার্ভাস অই গিয়ে। খান বাহাদুর বদি আহমদ হদে ইতারে নিয়েরে, ওই আঁরার ডেয়ারির ভুতর লুকাই আছে না, ইতারে মাইনষে ফিট ভাঙি ফেলিবো। পুলিশ দি ডেয়ারির ভুতর লুকাইজ্জে। শেষে সমস্ত ওয়াহাবি বেগ্গুনে, হুজুর আঁরা মানি লইলাম শেরে বাংলা জিন্দাবাদ, আর সুন্নিয়ত জিন্দাবাদ, আঁরা মানি লইলাম। বড় গরি হঅ সুবহানাল্লাহ। তবে আঁরারে ওয়াইজ ন গরিবো। হদ্দে আঁই মুনাজারা গইন্যে মুলই। আঁই মুনাজারা গইন্যে মুলই সাব। আঁই ওয়াজ গইন্যে মুলই সাব ন। হুজুর, আইস্যুন যে আধা ঘন্টা ওয়াজ উনন। হঅ তইলে স্টেজ ইয়ানত্তুন অইতাম ন, টেবিলর উঅরে টেবিল দাঁই থিয়ে। ইয়ানত আঁর নবী আইস্তো ন। ইয়ানত আঁর নবী আইস্তো ন, ইতে মুতি ফেলাইয়ে। ইবা শেরে বাংলা। এই শেরে বাংলা সাব, যেবারে হোলত লই আদর গরি, আদর গরি ঢুলাইয়ে দে, এই নঈমুদ্দিনে গোটা দুনিয়ারে ঢুলাই গিয়ে, বড় গরি। আজি ইবা অনরা ভুলি গিয়ন। আজি নঈমুদ্দিন আল কাদেরী সাবরে ভুলি গিয়ন। এই নঈমুদ্দিন আল কাদেরী সাবর মাদ্রাসা। আহা, লামপুরহাট ওয়াজ গইত্তে গিয়ে, অনরার ইক্কু হুজুর ওয়াজ গইত্তে গিয়ে, ওয়াজ গইত্তে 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 শেষ অইয়ার, আঁর মাদ্রাসাল্লাই হনে কি দিবে দো। এই 5 টিঁয়া, 10 টিঁয়া, 20 টিঁয়া, 100 টিঁয়া দিয়ে দে, গাট্টি বাঁধি লইয়েরে আইস্যে। মাদ্রাসা কেন ওই দিন এডে খালকুলের ভুতর হনো মানুষ নাই, জন নাই, কিচ্ছু নাই। ওডা খালকুলে অনেক গেইয়ুন না? গেইয়ুন। এন ওই দিন বেগ্গুনে দুখ গরি কষ্ট গরি লই আইস্যে দে পয়সা। অনরা যেদ্দুর ফাইজ্জন সহযোগিতা গইজ্জন। সামনে অনরা এই মাদ্রাসানর ফিরি যাইবেন। আইচ্ছা, নঈমুদ্দিন আল কাদেরী সাব, উয়ারে মানুষ বেহেস্ত নিবার ক্ষমতা নাই, বেহেস্ত দিবাল্লা ক্ষমতা নাই। উগ্গা হাদিস শরীফ, ইবা হাদিস শরীফর বিশারদ, ইবা রাইত দিন কিতাব চায়। এনে দেখো দেখো, শীতকালে হনো কসুর নাই, রাইত দিন কিতাব চায়। লা ইয়াশফাউ, সাইয়েদনা ওসমান জিন্নুরাইনর হাদিস। লা ইয়াশফাউ ইয়াউমাল কিয়ামাতি সালাসাতুন, তিন কিসিমর মানুষ কিয়ামতর মাঠত সুপারিশ গরিবো। ফইল্লা নম্বরত নবী অল, দুই নম্বরত শহীদ অল, তিন নম্বরত উলামা, সুম্মাল উলামা। এই আলেমে রব্বানি হক্কানি, যিন বুজুর্গিয়ত লাভ গইজ্জে, ইন এলাকার মানুষ বেগ্গুনর সুপারিশ গরিবো। আঁর নবীয়ে ডাক দি হদ্দে, আজিয়া বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। আঁই আজিয়া বেহেস্ত বিক্রি গইজ্জুম। কিল্লা হদ্দে জানো নি? জাইশুল উসরা, এই বছর বলে খানা পিনা নাই, খানার অভাবে মানুষ মারা যার। গাছর ফাতা খাই খাই সাহাবা অলে, গাছর ফাতা খার, গাছর ফাতা খার, রস খার। হুজুরত্তু ফেট ফুইজ্জে দে, আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। আতিক্কে ডাক দিয়ে দে, সৈয়দনা ওসমান জিন্নুরাইনে, "ও হুজুর, আঁই অনর আতত্তুন বেহেস্ত বিক্রি গইজ্জুম, কিনি লইয়ুম। অনে কি কির বিনিময়ে এক্কানা হঅ।" হদ্দে আঁত্তে 100 উট লাগের, 100 উটর সরু সামান লাগের। এন হইয়েরে ওসমানে হদ্দে, হুজুর, আঁই দিয়ুম। যারে রসুলে পাকে দেখাদ্দে, 100 উট দিয়েরে অইতো ন। আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। সৈয়দনা ওসমানে হদ্দে, হুজুর, আঁই বেহেস্ত লইয়ুম দে। হদ্দে তইলে আরো 100 উট দেও, আরো 100 উটর সরু সামান দেও। হুজুরে দেখেদ্দে 200 দিয়েরে অইতো ন। হদ্দে আঁই আবার বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। সৈয়দনা ওসমান জিন্নুরাইনে হদ্দে, হুজুর, আঁই অনর আতত্তুন বেহেস্ত লইয়ুম দে। তইলে আর 100 উট দেও, আবার 100 উটর সরু সামান, 300 উট যেতে দিয়ে, 300 উটর সরু সামান দিয়ে। আতিক্কে নবী হদ্দে, আইয়ুব, সিনা ইয়ানল্লা একবার বাজো, জাহান্নাম হারাম অইবো, বেহেস্ত ওয়াজিব অইবো। বেহেস্ত কিনি লইবার লাইয়ো ফইসা অলা অলে চাইলে ফারে। ফইসা অলা অলে চাইলে বেহেস্ত কিনি, কিন্তু ইয়া বউত ফইসা অলা অলে চাইলাম দে, মুলইগুন লইয়েরে ভাগ বাটোয়ার গরে দে, মুলই যায়নি তোয়াই তোয়াই ভাগ বাটোয়ার গরে দে। ইয়ার ফইসা অলা অলে। এডিল্লা এক্কান জীবন তৈয়ার গরো না। না বলে হুজুর, কেনগরি গইজ্জুম? বউ ফোয়াল্লা ধান্দা গরন ফরের। অথবা, তওবা, তওবা। বউ ফোয়াল্লা ধান্দা গইত্তে লাইগ্গো দে। নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা কুলুপ। বেগ্গিনর আগদি নেকির ফাল্লা দিবো দে। ফজরত বাইর অইয়ো দে, আজইন্না ঘরত আইস্যো দে। বউ ফোয়াল্লা হালাল রুজি তৈয়ার গইজ্জো দে। ইন বলে ফইল্লার ফাল্লা দিবো দে নেক আমলর। তাই বউ ফোয়াল্লা রিজিক তালাশ গইত্তাম যাই। আর ইস্তিরির জমিনর আইল উগ্গা গুড়া হাডি গলাই ফেলাইলে, ইন কি হালাল অইলে? আঁই হবি বেইচতাম গেইলাম। হবিও ফানির ভুতর গলাই দি। হবি যেতিন ফানিও তিন। ইন কি হালাল বেচিলাম দে না? এতাল্লাই কদমে কদমে সওয়াব হামাইবার রাস্তাও আছে, কদমে কদমে গুনাহ হামাইবার রাস্তাও আছে। আঁই ডাইল বেচির। এডে ইটের গুঁড়ি 2 সের গলাই দিম না বস্তা উগ্গাত। এডে দুনিয়া বেজাল চলের দে, বেজাল। হায়রে বেজাল। এতাল্লাই হইদ্দে, বেহেস্ত তৈয়ার গরো। দুনিয়াত থাকতে বেহেস্ত তৈয়ার গরো। হয়দে, সৈয়দনা ওসমান জিন্নুরাইনি হদ্দে, কবর ইয়ান তো ফইল্লার মঞ্জিল। ফইল্লার মঞ্জিল। হয়দে ফইল্লার মঞ্জিলত ফাশ গইল্লে, হাশর দ্বিতীয় মঞ্জিল, নশর তৃতীয় মঞ্জিল, ফুলসেরাত চতুর্থ মঞ্জিল, মিজানর ফাল্লা পঞ্চম মঞ্জিল, এ সমস্ত মঞ্জিলত ফাশ গইজ্জুম। ফইল্লার ফোঁড়ত মকদ্দমার রায় ফাইলে, ফত্যেক কোর্টত ফায়। ঠিক নে? ঠিক নে? ইয়ো ফইল্লার মঞ্জিল কবর। কবরত যদি শান্তি ফাইয়ি দে অয়, হাশরর মাঠত যেত্তুর ঠিক। এডে বলে বেক্কুনরে ফানি গরি ফেলিবো আঁরারে। ফানি, ফানি, সাগরর ফানি দিলে। তো লা আযাবা ফিহা। কিন্তু ফানির মইধ্যে হনো আযাব দিতো ন, শুধু ফানি গরিবো দে আল্লায়। আল্লার কুদরত দেখাইবো দে। তারফরে হইবো দে কুন ফায়াকুন। আঁরা বেগ্গুন বলে যে যেডিল্লা দুনিয়াত আছিলাম, এডিল্লা থিয়াই যাইয়ুম গই। এডিল্লা থিয়াই যাইয়ুম গই। চাইয়ো। থিয়াই যনর ফরে এলা সূর্য আইয়েরে তাপ দের। বুড়া বুড়ি হদ্দে বারো সূর্য। আসলে সূর্য বারোও ন। সূর্য উগ্গো। 12 সূর্যর তাফর অইন্যা তাপ অইবো দে কিয়া? এহন বলে 9 কোটি 13 লক্ষ মাইল দূরত্তুন তাপ দের দে, ফিট দিয়েরে ন, ফিট দিয়েরে। এই সমত মাথার উদ্দি আইয়েরে, বুক দিয়েরে, বুক দিয়েরে তাপ দিবো দে। জব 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 ইঞ্জি যাইয়ুম দে। ঘামর ফোঁড়া ফইত্তে ফইত্তে কানর লতি ফইয্যন্ত ডুবি যাইয়ুম। চাইরোদি 70 বর্গ গজ ছোডখাটো উগ্গো ফরি দিবি গই। এই গরম ফানির মাঝে ভাইস্যুম দে। এতাল্লাই ইয়ান দি ডর আছে না নাই হঅ চাই? ও ভাই, ইয়ান দি ডর আছে না? আল্লাহ হদ্দে অলি অক্কলত্তে এডে হনো ডর নাই। ইমানদার অক্কলত্তে এডে হনো ডর নাই। সুবহানাল্লাহ। আচ্ছা। হদ্দে নশরর ফরে, নশরর ফরে এলা হিসাব কিতাব চলের। হিসাব কিতাবর মইধ্যে দেখি দি ফিছে যারগই দে বেগ্গুন ডঁর মানুষ। আগেদি ছুডু ছুডু যারগই দে বেগ্গুন গরিব মানুষ। কিয়া? হদ্দে হুম মশগুলুনা ফিল হিসাব। ডঁর মানুষ অল সম্পদর হিসাব দিতে দিতে, গরিব অল 500 বছর আগে বেহেস্তত যারগই। ডঁর মানুষ অল ধনর হিসাব দের। ওহুম মশগুলুনা ফিল হিসাব। হদ্দে যাতে যাতে আঁরা মিজানর ফাল্লাত গেলাম। ইয়ান দিয়ো নেকির ফাল্লা, বদির ফাল্লা আছে না নাই? হদ্দে ছুডি গেইয়ে গই নেককার অল, নেককার অল ছুডি গেইয়ে। হদ্দে ইয়ার ফরে ফুলসেরাত 30,000 বছর রাস্তা, চুলত্তুন চিয়ুন, তলোয়ারত্তুন ধার, গেইয়ে দে জাহান্নামর ফিডির উদ্দি। ফইল্যে ইবা জাহান্নামত। ইয়া কেনে বুঝাইয়ুম কেনে? হদ্দে নেককার অল যেত্তে যাইবাল্লাই তৈয়ার অইবো, হনো হনো সমত একদল ফার গরিবাল্লাই হযরত কেবলায়ে আলম জনাবে খাজা গরিব নওয়াজ আই যাইবো। একদল ফার গরাইবাল্লাই হযরতে আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবা আই যাইবো গই। একদল ফার গরাইবাল্লাই ইমাম শেরে বাংলা কেবলা কাবা আজিজুল হক আল কাদেরী আই যাইবো গই। একদল ফার গরাইবাল্লাই হযরতে অসির রহমান ফারুকী সাব আই যাইবো গই। একদল ফার গরাইবাল্লাই হযরত আমিরুজ্জামান শাহ সাব কেবলা আই যাইবো গই। এইভাবে আল্লাহর অলি অলে এক এক দল লইয়েরে, যারা ওরস গজ্জিলা, যারা আঁরে মহব্বত গজ্জিলা, একদল আইয়েরে আল্লামা নঈমুদ্দিন আল কাদেরী সাব আইবো, আইয়েরে হইবো দে, "চলো, আঁর ফিছেদি চলো, চলো" হইতে বলে, এতে আই যাইবো দে জিবরিল। কিল্লাই আইস্যো জিবরিল? হদ্দে নবীর উম্মত ইমানদার অলরে ফার গরানর আঁর ডিউটি। আঁই ইয়ান খোদাত্তুন মেরাজর রাতিয়া খুজি লই নবীর মাধ্যমে আঁই ফুলসেরাতর মইধ্যে ফরি বিছাই দিয়ুম। হদ্দুর লম্বা? হদ্দে 30,000 বছর রাস্তা বিছাইয়ুম দে। আরো 8,000 বছর বড়ি যাইয়ুম। তো ফাশে হদ্দুর? হদ্দে ফাশে উম্মত অল জুলুস গইত্তে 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 যেদ্দুর বাড়িবো, এদ্দুর মেইল্লুম, একজনরেও জাহান্নামত ফরিবাল্লাই দিতো ন। ফার গরাই দিবো। অলি আল্লাহ অলর প্রেম যারা রাইক্কো, ফার অই যাইত ফারিবে। ইবারে এইল্লা গরি ভালাবাসিবে। ফতি বছর হাইতো ফারিবে। এক লন্ডনি আইস্যিল আঁরে লইয়েরে রে। লন্ডনি ইবা এক্কানা কাইট্টে মিক্কে। আঁই হইদে ইতারার এতিমখানাত কিছু দঅ। ফোয়ালরে, হুজুর ডাকিয়েরে উগ্গা অ্যামাউন্ট দিয়ো। আর ফত্যি বছর দিবা বুলি হঅ বেতনর লাই। আঁরে লইয়েরে আইস্যিল লন্ডনি। লন্ডনি নগদ 4-5 হাজার গরি টেঁয়া দিল। আর উক্কে যাইয়েরে হদ্দে আঁই দিতাম ন। কিয়া? হদ্দে এডে আবু সাব তাই দে। ইতারা হদ্দে বেডামিশ। হদ্দে কিয়া? হদ্দে উগ্গা গাছ ন লই, এক্কান সই গাছ ন লই, উগ্গা কেলা গাছ ন লই, দুঁদো ফরি রইয়ে। হদ্দে যারা অকর্মী কাই ইতারা দিতাম ন। ইবা এক্কা গাইট্টে মিক্কে মানে। আর যেডে দিতে মনে হয় এডে ঠালুর দে। যেডে মনে ন হয় এডে গেছে দোষ ধরে। এডে। তই ইবারে মহব্বত গইল্লে, ইবারে মশহুর গইল্লে। আঁরার প্রজন্ম অলে চিনতো ন, আজ বউত বছর অই গিয়ে হুজুর এন্তেকাল অইয়ে দে। আজ বউত বছর অই গিয়ে, প্রায় হুজুর এন্তেকাল অদ্দে 1999, 89 ন? 99 ন? এই সময় আঁই সৌদি আরবত আছিলাম। আর যখন কি অনর মেডিকেলত যাইলি, এই ফুছর লইতো আঁর ভাই বয়ানি হডে, আঁই আর ন দেইক্কুম দে না, এন হইতো। এই বেশি মহব্বত গইত্তো আঁরে। তই ওয়াইজর মাঠত আইন্নে দে আঁরে তেই। জামিয়ার যাইয়েরে সাপ্তাহিক জলসাত যে বই থাইকতো। ফোয়ালে কি হর ন হর ইন হুইনতো দে। হাতা কলম লই বই থাইকতো। আরেক দিন হদ্দে, "ও ভাই, তোর বাড়ি হডে?" এই এডিকে সোয়াইগ্গা মিক্কে কথাবার্তা। আঁই হইদে আঁর বাড়ি রাঙ্গুনিয়া। তুই তো ভাই ভালা ভক্ত অবি। আঁই হইদে আঁই উগ্গা আজানও ন দি হনোদিন। শের ফরন দূরর কথা। ওয়াইজি মুলই অইলে শের আশআর ফরন ফরে। আঁই হনো শের তো দূরর কথা, উগ্গা আজানও তো ন দি। ভালা ভক্ত কেন গরিম? তুই ভালা ভক্ত অবি। তো কেন গইত্তাম? হদ্দে ধর। তিন্নো সালাতুনিয়া লেখি দিল, তিন্নো ইয়া নবী লেখি দিল, তিন্নো মারহাবায়া লেখি দিল। ইন মুখস্থ গরিবি। তো এক সপ্তাহ ফরে তুই আঁর লই ওয়াইজত যাবি। নিয়ে গিয়ে বোয়ালখালী হাজির হাটখোলা। ফইল্লার ওয়াইজত 1 ঘন্টা ওয়াইজ গরি ফেলাই। আরে, দুই তিনজন ওয়াইজ গরনর ফরদি আঁই একা একা ওয়াইজ গরি। মাইনষে নইমুদ্দিন আল কাদি পাক্কা ওলিউল্লাহ বুলি হইতো না, বড় গরি হইতো না। একজন পাক্কা ওলিউল্লাহ, পাক্কা ওলিউল্লাহ। আরে মাঠত আনি দিবি, মাঠত আনি দিবি। আঁই হনোদিন উগ্গা আজানও ন দি। এনে ফন্না ফজ্জি বেশ গরি। যাই উগ্গা আজানও ন দি জীবন। তাইলে হইদ্দে ইবারে মশহুর গরো। ইবারে মশহুর গইল্লে ইত ফত্যি বছর ওরস ফাতিহা হাইত ফারিবা, ভালা ভালা আলেম অল আইবো দে হইলজা ভরা ওয়াইজ হুনিত ফারিবা। এ দেশর হনো বাদশা আইবাত্তুন ফত্যি বছর আঁরারে হাবাইত ফারিবো না। কিন্তু আল্লাহর ওলি চাইলে হাবাইত ফারে না ন ফারে? ফারে না? এই ইবারে মহব্বত গরিবে। ইবারে ভালোবাসিবে। ইবারে উস্তাদ অলে ফইজ্জন্ত দেইত্তো। বউত এই জামিয়ারে চমকাইয়ে দে, ছাত্র সেনারে চমকাই দিয়ে দে। অনর গুরা দুনিয়ার মধ্যে গাউসিয়া কমিটিরে চমকাই দিয়ে দে। এতক্কান ওয়াজ গরি ফেলাইবে দে নইমুদ্দিন আল কাদির সাব। অথচ ইবা জামিয়া চুরি ন গরে। বউত জনে জামিয়া চুরি গরিয়েরে ইন ন হয়। আর ইবা বাদ দি বাদ দি তাইয়েরে জামিয়া ছাড়া কিছু ন চিনে। ঠিক না বেঠিক হঅ? এই হিসাবে আল্লাহর অলি অলরে ভালাবাসন, আল্লাহর নবী অলরে ভালাবাসন, ইয়ান ইমানদারর লক্ষণ। বেঈমান যারা, ইতারা অলি আল্লাহরে ভালা ন বাসে, বরঞ্চ অলি আল্লাহর মাজারত হামলা গরে, অলি আল্লাহর মাজারর ডেক চুরি গরে, অলি আল্লাহর মাজারর মইষ চুরি গরে, কিন্তু মাইনষরে মুসলমান পরিচয় দে। ওবা, কথা ঠিক নে? চাই আঁরে অনরা, আঁই হইদি জবানত ইয়ান যদি নইমুদ্দিন আল কাদির সাবর প্রতি ভক্তি থাকে, কিয়ামতর মাঠত যদি এডে উগ্গা আলেমর সুপারিশ ফাইবাল্লা মনে হয়, এই হুজুরর মাদ্রাসার লাই, হেফজখানা, এতিমখানার লাই, আঁরারে মনে গরন এক্কান হেফজখানা, আবার খেয়াল গইজ্জো, এক্কান হেফজখানা তাইলে 12 মাস হায়, 12 মাসত এক মাসে, ওবা হাফেজ সাব এডে নাই, মুলুই নাই, হ বস্তা লাগে, হ বস্তা লাগে ওবা এক মাসে? হ বস্তা চইল লাগে? 4 চইল লাগে, 4। তইলে 12 মাসে 6 12 72 গো। আঁই 500 লইতাম ন, 200 লইতাম ন। এডে চাইলে উগ্গা উগ্গা বস্তা দিতারা দে। এডিল্যা 72 জন মানুষ নাই? আচ্ছা, আর না বিলে হর। নাই বাজান, উগ্গা উগ্গা বস্তা দিতারা দিলে 72 জন নাই? চাই দয়া গরি তইলে আঁরে শুধু হেফজখানার ফোয়ানে দুয়া ভাত খাইবার লাই, দরকার অইলে কচুর লতি দি খাইবো, কচু গাছ কাটি খাইবো। চাই, ফইল্লা নম্বরত দিবার সময় মা বাবল্লাই দিবে। মা বাবল্লাই দিলে ডাবল সওয়াব। মা বাবা যেতিন সওয়াবর মালিক, ফোয়া যিবা দিয়ে বলে ইবা এতিন সওয়াবর মালিক। হুজুর, আঁর মা বাপ কবরত হন অবস্থাত আছে ন জানি। এই হেফজখানার ফোয়া অলে কোরআন শরীফ ফরি ফরি আঁর মা বাপর রুহর সওয়াব ফিন দিবার লাই, আঁর মা বাপ কবরর শান্তি দিবার লাই, হুজুর, আঁই দুয়া বস্তা দিলাম। এডিল্যা এক্কানা আত তুলো চাই। এই তো মাশাআল্লাহ। থিয়াই যঅ না। ওবা, লেখন লেখন। হর তো বুকুত বান্ধি লই। আর আতা, আবা, এক্কান কাগজ লও না। সইল্লুল লিখতাম, সইল্লুল লিখতাম। এক্কান কাগজ লও না। এ দোয়ানদারত্তুন টানি লও, দোয়ানদারত্তুন। ওই, আঁর ভাই কি নাম দে অনর নাম? কি নাম? আব্দুস সালাম। অনে হ বস্তা দিবে? দুই বস্তা। তাড়াতাড়ি আনো, তাড়াতাড়ি আনো। লেখো। জনাব আব্দুস সালাম, আল্লামা নঈমুদ্দিন আল কাদেরী, আল্লাহর ওলির মাদ্রাসার লাই, হেফজখানার ফোয়া অলে দুয়া ভাত খাইবার লাই, হেফজখানার আবার চাপ আছে, আষ্ট বস্তা লাগে, দুই বস্তা চাউল, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। জনাব মোহাম্মদ আব্দুস সালাম সাহেব। আল্লাহ আঁর ভাইর দান কবুল গরো। এক্কা ডঁর গরি আমিন হন। হন নিয়ত দি ফুরা গরো। হায়াত তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলতে বাড়াই দো। আমিন। আর উগ্গা ভাই ঠাস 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 আত তুলো না। আর কিছু চইল ফেলি। আর একত্র দম বুঝতো না, খালি এ দম বুঝতো না। গোডা বছরর ভুতর যেদিনে তৌফিক গুলো এদিনে যাই দিয়ে যাবে। জনাব মোহাম্মদ সাজ্জাদ। ওবা, থিয়াই যে আত্তান দেখাইয়ো। ইন ফেরেশতা অলে রেকর্ড গরের। জনাব মোহাম্মদ সাজ্জাদ, দুই বস্তা চাউল। আল্লাহ ভাইর দান কবুল গরো। আচ্ছা, আমিন ন হর। আল্লাহ ভাইর দান কবুল গরো। হন নিয়ত দি ফুরা গরো। হায়াত তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলত বাড়াই দো। ভিডে বাড়ি সোনার ঘর সোনার বাড়ি বান্ধি দো। আমিন। এদিকে তাড়াতাড়ি, তাড়াতাড়ি দিও না। এইল্যা গরি দিবার লাই সুযোগ হডে ফাইবা দে? দুই বস্তা চইল দিলে মাত্র 6000 গরি। এই উগ্গা মাইনষে দুই বস্তা চইল দিলে মুরব্বি অলর লাই গোডা বছর কবর আল্লাহ ইতারারে শান্তি রাখিবো। এই ফোয়ানে কোরআন শরীফ ফরি ফরি সওয়াব রওয়ানা গরিবো, যে সমস্ত মাইনষে দান গইজ্জে, আবার সাব হুজুরে দোয়া গরিবো, এডে যখন সে আরোগ্গা মানুষ থিও না, আরোগ্গা মানুষ, আরোগ্গা মানুষ থিও। জনাব মোহাম্মদ বাবুল, এক বস্তা চাউল। ঠিকানা আন দিবে। ও তো বাবুল হইলে তো না। ঠিকানা আন দিবে ফরিবো। চিনিলে অই না। ন চিনিলে বে ঠিকানা কই। আরোগ্গা ভাই আত্তান অনেকখান আছে। এই তো। কি নাম? ইয়াসিন খান। জনাব মোহাম্মদ ইয়াসিন খান। আরেক বস্তা চাউল। মারহাবা। উন্দি উগ্গা আত তুললি তো। আঁর ভাইর নাম কি? থিও না ভাই, ন শরমাইয়ো। জাহেদ, এক বস্তা না? মোহাম্মদ জাহেদ, এক বস্তা চাউল, মারহাবা। আল্লাহ ভাই, এনে দান কবুল গরো। চাই আর, এই তার গুটি, মাশাআল্লাহ, ফারিবো, ফারিবো। কি নাম? আবুল কাসেম। ন চিনিলে ঠিকানা লইবে, চিনিলে ঠিকানা দাও। জনাব মোহাম্মদ আবুল কাসেম, এক বস্তা চাউল, মারহাবা। বেগ্গুনল্লাই দোয়া গইজ্জুম। হুজুর তারা দুনুয়া বুজুর্গ, আঁর দুনুয়া দি বইস্যে দে দুনুয়া বুজুর্গ। ইতারা দোয়া গরিবো। আঁরে সৌরিয়েন আল্লাহ গইত্তাম দিয়ে দে, তাই গরি দি। সার উগ্গা ভাই আত তুলো তো। ও বাজান তাড়াতাড়ি আত তুলো। মা বাবল্লাই হইলাম না, মা বাবল্লাই। মা বাবল্লাই দিবে। ফুজ্জি ন অইলে আল্লাহত্তুন ফুজ্জি তোয়াইবে। ও মাইয়াফোয়া উপযুক্ত থাইলে ভালা ফরিবার, ইবান দোয়া গরিবার লাই। যে হনো এক্কান নিয়ত গরি দিবে। চাই এক্কান আত তুলো। এই, কি নাম? জনাব মোহাম্মদ হাশেম, এক বস্তা চাউল, মারহাবা। চাইও, আইও। আত তুলো। এই চো, এডে আইয়েরে। মনে গরিবে দে আজি গুনোর ফাল লইয়েরে আইস্যো, দান গরন উঁয়ার উঁয়ার বলে খোদার গুস্সা ফানি অই যায়গই, উঁয়ার উঁয়ার দোয়া কবুল অয়। হুজুর অলে দোয়া গইল্লে, অনরা হকন মাঝে দোয়া কবুল অইবো। এত্তুন গুনা ছাড়া, ইবা তওবার মাস, ইবা এবাদতর বিচি লওনর মাস, ইবার মধ্যে বিচি লই দিলে, শবে কদরর মধ্যে রেজাল্ট ফাইবা। এতাল্লাই আজিয়া বড় উপযুক্ত সময়, অনরা দান গরন, কদরর দিন ইয়ানর নিয়ামত ভোগ গরিবেন, বড় গরি হঅ সুবহানাল্লাহ। কিয়ামতর মাঠত আল্লায় বলে, জবলে উহুদ, উহুদর ফাআর বরাবর গরিয়েরে, এই 1 টিঁয়া দান গইজ্জে দে 1 টিঁয়া, ইবা সওয়াব দিবো দে উহুদর ফাআর বরাবর। চাই, এতে সওয়াব কিনি লইবার লাই সময় হড়ে ফত দে। চাই, আইয়ো, আর দেখো, এত্তুন বড় দান আর কিছু অই ন ফারে, সদকায়ে জারিয়া। আলেম অল ফন্না ফরিবো দে, হাফেজ অলে কোরআন শরীফ ফরিবো দে, সদকায়ে জারিয়া। তুঁই মরি গেলেও কিয়ামত পর্যন্ত সওয়াব জারি থাইবো বুলি হঅর। সুবহানাল্লাহ। চাই আর কই ভাই, আত তুলো। এই, কি নাম? মোহাম্মদ বাদশা। আরেক বস্তা চাউল, মারহাবা। এডিলে ঠাস, ঠাস, ঠাস। উগ্গা উগ্গা বস্তা আত তুলিলে তো বড় খুশি অইতাম। বউত খুশি অইতাম। 8 12 96 ন? 8 12 96। আঁর তো এডে মাত্র, আইয়ো, কি নাম? আঁর ভাইর নাম কি? কি নাম? মোহাম্মদ শরীফ। এক বস্তা চাউল, মারহাবা। এডিলে দেও না, দেও না। তাড়াতাড়ি দেও না। কিছুক্ষণর ভিতর হুজুর ওয়াজ শুরু গরিবো। দি ফেলো, জীবনে আর দিবার লাই সুযোগ ফাইতা ন। বাজারত গেলে বাজার গরে দে, ফতত্তুন বাজার ন গরে। ইয়ান নিয়ামতর বাজার, ইয়ান এক্কান বেহেস্তর ট্যুর আজিয়ে। এডে ভিতর বইস্যো দে, বেহেস্তর ভিতর বইস্যো বুলি হঅ। সেখানে গরি আত দেখো, আর উগ্গা ভাই আত দেখো। এই তো রুবেল, আর ইবার নাম? ইবার নাম কি? জীবন আর রুবেল। দুই ভাইয়ে দুই বস্তা চাউল, মারহাবা। আল্লাহ ভাইয়ানির দান কবুল গরো, আশার বাগানত ফুল ফুটাই দো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, মুরব্বি অলর কবরত জন্নতর পোশাক ফিন্দাই দো। আইয়ো, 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 আইয়ো। ফোয়াছার দানর দ্বারায় মুরব্বি অল কবরর মধ্যে জন্নতর পোশাক ফিন্দিতারে, জন্নতর বিছানা ফিরি ফায়, জন্নত অই যায় কবর, ফোয়াছার ইসালে সওয়াবর কারণে। আইয়ো চাই, তাড়াতাড়ি আইয়ো চাই। এই তো আর কি নাম? কি নাম? আঁর ভাইর নাম কি নাম? হ্যাঁ? আনসার আলী। আরেক বস্তা চাউল, মারহাবা। কেরে ওডা? মাজার জিয়ারত গরাই দে না, ফুজো হড়ে গইল্লাম। এই মুলুই, বরইতলির মুলুই সিদ্দিকে, এমএলএ সিদ্দিকে, মুতরবর সিদ্দিকে হইতে শেরে বাংলা হুজুরে। ইতার কবরর ঢাকে আঁই ওয়াজ গইজ্জি। শকরিয়া। বরইতলির মুলুই সিদ্দিকে, এ সরখানের মুলুই আইজুল হক। দোনোজনে মিলি খালি দোন মিক্কে উজু ফাড়াই দিলাম, কি কর? در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। মানে আঁরা বাত ফুজো গরি। در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ এসে ইবে খুলি ন ফারি, দুশমনে রসুল অলে এনে টেলিফোন গরে। ইবে খুলি ন ফারি তো, বান্দি রাখা ফরে। ইবে লই ফরিতে দে ওয়াবির ফল, ইতার তার হনো কাম নাই। তোরা ওডা সার্টিফিকেট নাই, কিচ্ছু নাই। ফরি বান্দি বান্দি এত্তর মুলু। আর আঁরা দাখিলার সার্টিফিকেট লইলাম, আলেমর সার্টিফিকেট লইলাম, ফাজেলর সার্টিফিকেট লইলাম, টাইটেলর যে ডবল টাইটেল লইলাম, তাও আঁরা শুদ্ধ গরি জরাই ন জানি। তোরা না বেগ্গিন শুদ্ধ গরি জরাই জানো যে, খেয়াল রাইক্কো নি? গায়রুল্লাহর নামে জরাই দিবো না। গায়রুল্লাহ মানে আল্লাহর নাম ন, বন্দার নামে জরাই দি। ইন বেগ্গিন বানাইয়ে তুনিয়ে হতা না? ওবা, অনরা আঁই মুলুই দুয়াত্তু ফুছার লইলাম। চন্দ্রঘোনা দিয়েরে কর্ণফুলী ফার অইয়েরে দইন কুলে মাহফিল আছে, ওয়াবি দুয়া লগ ফাই। তো হইদ্দে ওবা, এক্কান হতা হইতে যাইয়ুম না, আরো দুইজন আছি। কি? আচ্ছা বা, তোরা সবই আঁরার মিলাদুন্নবীর গোস্তরে শুয়রর গোস্ত হর, ফাখানা হর, ঘটনা কি? ন হইবো না? মানে সাদিস, বালুর তাপ, সূর্যর তাপত্তুন বালুর তাপ বেশি। ন হইবো না? আল্লাহর নাম ছাড়া জরাই দে হদ্দেরি। গায়রুল্লাহর নামে জরাই দে হদ্দেরি। আঁই তো গায়রুল্লাহর নামে হডে কিবো? আল্লাহর নামে ঝরন মানে বিসমিল্লাহ, আল্লাহু আকবার। হঅ না, বিসমিল্লাহ, আল্লাহু। আর গায়রুল্লাহর নামে ঝরন মানে ইয়ান হডে কি? বিসমিল্লাহ ওয়া আলা আহমদুল্লাহ মাইজভান্ডারী। বিসমিল্লাহ ওয়া আলা খাজা সাব। বিসমিল্লাহ ওয়া আলা বাবা মোহসান আউলিয়া। ইয়ান অইলদে গায়রুল্লাহ। ইয়ান অইলদে গায়রুল্লাহ। আল্লাহর নাম ছাড়া বন্দার নামে ঝরন। আচ্ছা, আঁই হইদে, আঁরাত্তু তো গরু ঝরাতে গায়রুল্লাহর নামে ঝরাতে আঁই ন দেই। এক সময় আঁরার রানিহাট বাজার ইয়ান গরুর বাজার, মস্ত বড় গরুর বাজার। গরু লইয়েরে ওয়াবি উগ্গা আইয়ে। ইবাত্তু ফুছার লইলাম দে বা, তোঁয়ারার গরু ইবা কিল্লাই কিনো দে? হদ্দে বা, হালি আঁরার মাইয়াফোয়ার বিয়া তো, এতাল্লাই কিনি দি। আর উগ্গা ফুছার লইলাম, বা কিল্লাই কিনো দে? হদ্দে আঁর বাজির মেজবান নয় না হালিয়ে। আচ্ছা, অই ভালা হতা। উগ্গা কিনি দে মেজবানর লাই, উগ্গা কিনি দে বিয়ার লাই। আচ্ছা, ঝরাতে হডিল্লা হইবা? হঅ, ঝরাতে হইলে বিসমিল্লাহ, আল্লাহু আকবার। ওমা কিয়া? তুই তো ইতারে হইলে দে মেজবানর লাই কিন্নু, উগ্গা কিনি দে বিয়ার লাই। তোর তো হঅন ফরে দে, বিসমিল্লাহ, আঁর মাইয়াফোয়ার বিয়া। বিসমিল্লাহ, আঁর মা-বাবার মেজবান। হদ্দে ইয়ান কিল্লাই হইতাম? তে ওডা আঁরা ওরসল্লা হই দেরি। ওয়া গরু কিল্লাই কিন্নু? মিলাদুন নবীর লাই। ওয়া গরু কিল্লাই কিন্নু? ওরসল্লাই। ওয়া গাউস পাকর গরু কিল্লাই কিন্নু? গরিব নওয়াজর ওরসল্লাই। আল্লামা নঈমুদ্দিন আল কাদরীর ওরসল্লাই। ইয়ান আঁরা নাম থুয়াই দেরি। কিন্তু ঝরাতে তো আঁরা হই দি বিসমিল্লাহ। জামাই আইলে আরিত ফারি ন ফারি, ফোঁয়াইত্তে হডে যাইবে? আড়াইলে তাত গলাই দি কুরনে এলাইলে। এই ঝরাতে কি বিসমিল্লাহ আঁরার জামাই। আর হইয়ো না কি বিসমিল্লাহ? তো ঝরানি শুদ্ধ আঁরা জানি। তোরা এডিল্লা মিথ্যা হতা হস দে জিন্দেগি ভর। সুন্নি খান বাহাদুর বদিয়া বসে। আঁরার মেয়র মাহমুদুল ইসলামর বাপ খান বাহাদুর বদিয়া আহমদ, এতে মুসলিম লীগ গইত্তো। হদ্দে আচ্ছা বা তোঁয়ারা, আঁরা বাঁল দে, তোঁয়ারা ভাত ফুজা, ভাত ফুজা গরর। আঁরা 14 গুষ্টি বেগ্গুনে ভাতরে ফুজা ন হয়, আঁরা তো ভাত ফাতিয়া দি দি। ভাত ফাতিয়া দি, ফুজা হডে গইল্লো? তোঁয়ারা যে আঁরা ভাত ফুজা হঅর, আঁরা বাঁল দে, উগ্গা মাইনষর সামনে ইন হইত ফারিবা নি? হদ্দে ইবা হুন্ন, হদ্দে ইবা আরহান ইমাম শেরে বাংলারে। হইত ফারিবা না? হদ্দে হইত ফাইজ্জুম। আঁসা না? হদ্দে আঁসা। হদ্দে তইলে আইদ্দে বিশিদবারে বৈলছড়ি ইস্কুলর মাঠত মোনাজাত অইবো। তোরাত্তু থঅন ফরিবো, হুজুর আইবো। হদ্দে থাইক্কুম। দিয়ে সিডি হুজুরে। শেরে বাংলা হুজুরও মুসলিম লীগ গইত্তো। তো হদ্দে হুজুর, আঁর বাঁশখালী বৈলছড়ি আইয়ুম ফরিবো নত্তে। হ্যাঁ, ইন্দি রাস্তা রাস্তা ন অয়। ইন্দি খালদি যাইতো। হুজুরে কাজির ডেইরি থাইকতো, ফতোয়া ফরায়েস, মানুষ আইস্তো, ভোলা পুকুর ডইল্যা মানুষ আইয়ে যার, আইয়ে যার। বাঁশখালীর মানুষ দুয়া চারগো গেইয়ে। হদ্দে হুজুর, আঁরারে বোতা দাদি ঝরাই দিয়ো। হদ্দে কিয়ার ওডো? হদ্দে হুজুর, 12টা বাজে অনে ফোঁছনর হতা। এডে 11টা বাজি গেইয়ে গই। আঁরা হঁত্তে যাইয়ুম বাঁশখালী? মাইনষে তো আজি আঁসিবো, অনে ন যন বুলি হই। হদ্দে ওডো, তোরা আঁরে এক্কা গরি ন দিলি। আচ্ছা, কিতাবর গাট্টিন হাঁদত ল। কিতাবর গাট্টিন হাঁদত দি, হদ্দে আঁর ফিছদি আই। এই আঁর ফিছদি আই হইয়ে দে, এ দুরুত ওমর আলীর ঘাটত কেনগরি আইস্যি, ইতারা ন জানে, হুজুর ন জানে। আইয়েরে বইস্যি, বইস্যি নৌকাত। এই মাঝি, সর দে, সর দে, সর দে। সর মানি, তুই এনে টানা দে রে, বাতাস ধর দে। দে। হুজুরে আতিক্কে ফানি তোরা লই মেলা মারি মাত্র হদ্দে বা খিজির আলাইহিস সালাম সাগরর ভিতর সেট্টা মারি বইতে অইতো। টাইমে টাইমে আঁত্তে বাঁশখালী ফোঁছন ফরিবো। সুবহানাল্লাহ। টাইমে টাইমে আঁত্তে বাঁশখালী ফোঁছন ফরিবো। শেষ প্রান্তে ইয়ান এক্কান উনো, গা তাজা অইবো। ইমাম শেরে বাংলা কেবলা কাবা যাইয়েরে ফোঁইছ্যে। ফোঁইছ্যে আর হদ্দে হুজুর, আঁই সাগরত্তুন মাছ তুল্লি, অনে দুয়া ভাত হন। হদ্দে না, বদিয়া আহমদ, তুই আঁরে ভাত হাবাবি দি ন, বোতা দাদি ঝরাই দিবি দি। টাইম নাই, আঁরে স্টেজে লই যা, আঁই ভাত হাইতাম ন, আঁই মোনাজারা গইত্তাম আইস্যি। নিয়ে স্টেজে। স্টেজে যাই বেগ্গুন বই গেল, একবারে ডাঙ্গা পুলিশর বড় বড় এসপি টেসপি বেগ্গুন আইলো, বই গেল, বদি আহমদ সাব বইস্যে। হুজুর স্টেজত উডি ডান্ডদি বইস্যে। বইয়েরে, ওবা, তোঁয়ারাত্তুন হন হন আইবা আইয়ো। এলাই মত্তর বড় সিদ্দিক, এই সরকানের মুলি আইজুল হক মুফতি, দুনোজনে। আইজুল হক নিচে বই রইয়ে, মত্তর বড় সিদ্দিক উরে উইট্যে। উইট্যে আর হুজুরে বলে ধুঁয়ো দে দে তোঁরা কালা গরি ফেলার। হদ্দে বা দেইক্কো নি, ইন গ্রুপ ফোয়ার কিচ্ছু নয় নে, আর হতিক্কিন ধুঁয়ো দের, ইন গ্রুপ ফোয়ার কিচ্ছু নয় নে। হদ্দে ওডা আঁর ডইল্যা গ্রুপ নইলে তোর ডইল্যা বলদ ইন ছড়াইবো হনে? মাইনষে হদ্দে মার, মোনাজারাত এই মুহূর্তে গেল গই দে। এবার যেন তেন জোয়াব ন হদ্দে। যারে এসপি সাব হদ্দে, আচ্ছা, আচ্ছা, হুজুর রাখেন, একটু কথা বলি। প্রশ্ন করবে কারা? উত্তর দিবে কে? এই ওয়াবি ওয়ালা হদ্দে, আঁরা প্রশ্ন গইজ্জুম, আঁরা। আচ্ছা, ঠিক আছে, উত্তর দিবো কে? হদ্দে শের বাংলা সাব। হদ্দে, আচ্ছা, ঠিক আছে, আঁই উত্তর দিয়ুম, তারা প্রশ্ন গরিবো। স্যার, এক্কানা খেয়াল গরন, তারা প্রশ্ন গরিবো দে জানিবার লাই, হদ্দে, আর উত্তর দিয়ুম দে আঁই তারারে বুঝাইবার লাই। যেবে বুঝাই দিবো ওস্তাদ, যেবে বুঝি লইবো স্যার, তে ওস্তাদ স্যার স্টেজ এক্কানত থাকে না, ইতারে গেইট্যে নামাই দিবো। ইতারে গেইট্যে নামাই দিবো। এক স্টেজত ওস্তাদ স্যার থাই ন ফারে। ইন্দি লাথি উগ্গা খাইল। ওয়াবি অফমান, হুজুর আজিয়া ভাত খাইতে হদ্দে। দুনিয়াত অফমান ইতারা, আখেরাতত অফমান। লাস্ট পর্যন্ত ইতারা বেগ্গুনে বওয়াই টোয়াই দিল। হদ্দে আচ্ছা, কিতাব ফরো, প্রশ্ন গরো। এই ফত্তে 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 গোডা কিতাব ফরি ফেলে, কন্নান দি প্রশ্ন গরিবো ফরি গিয়ে। অথচ ফাতা ভাঙ্গি ভাঙ্গি রাইক্যে। ইমাম শেরে বাংলা দুশমনে রসুলরে এলম সলব গরি ফেলি। এত চেষ্টা গইজ্যে, প্রশ্ন গরি ন ফারে। শেষ প্রান্তে কিতাব দ্রুত ফরদ্দে, এডে এবারত দুই আনসার গরি ফালাই যাইতে হুজুরে ডাক দিয়ে, "হেই কমবখত, আফন্দিয়ার কিতাব চোর।" এন হইতে বলে আতত্তুন কিতাব গরি, ঝন ঝন মুতো শুরু গইজ্যে। গোডা স্টেজ ফুরি ফেলি, লুঙ্গি টুঙ্গি ভিজি গিয়ে। শেষে নার্ভাস, নার্ভাস অই গিয়ে। খান বাহাদুর বদি আহমদে হদ্দে, ইতারে নিয়েরে ওই আঁরার ডেয়ারির ভুতর লুকাই আইস্যো না, ইতারে মাইনষে ফিট ভাঙি ফেলিবো। পুলিশ দি ডেয়ারির ভুতর লুকাইয়্যে। শেষে সমস্ত ওয়াবি বেগ্গুনে, হুজুর, আঁরা মানি লইলাম, শেরে বাংলা জিন্দাবাদ, আর সুন্নিয়ত জিন্দাবাদ, আঁরা মানি লইলাম। বড় গরি হও সুবহানাল্লাহ। তবে আঁরারে ওয়াইজ উনা ফরিবো। হদ্দে আঁই মোনাজারা গইন্যা মুলই। আঁই মোনাজারা গইন্যা মুলই সাব। আঁই ওয়াজ গইন্যা মুলই সাব ন। হুজুর, আইস্যুন যে আধা ঘন্টা ওয়াইজ উনন। হদ্দে তইলে স্টেজ ইয়ানত্তুন অইতাম ন, টেবিলর উঅরে টেবিল দাঁই থিয়াই। ইয়ানত আঁর নবী আইস্তো ন। ইয়ানত আঁর নবী আইস্তো ন, ইতে মুতি ফেলাইয়ে। এবেন শেরে বাংলা। এই শেরে বাংলা সাব, যেবারে হোলত লই আদর গরি, আদর গরি ঢুলাইয়ে দে, এই নঈমুদ্দিনে গোডা দুনিয়ারে ঢুলাই গিয়ে, বড় গরি। আজি ইবা অনরা ভুলি গিয়ন। আজি নঈমুদ্দিন আল কাদেরী সাবরে ভুলি গিয়ন। এই নঈমুদ্দিন আল কাদেরী সাবর মাদ্রাসা। আহা, লামপুরহাট ওয়াজ গইত্তে গিয়ে, অনরার ইক্কু হুজুর, ওয়াজ গইত্তে গিয়ে, ওয়াজ গইত্তে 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 শেষ অইয়ার, আঁর মাদ্রাসাল্লাই হনে কি দিবে দো। এই 5 টিঁয়া, 10 টিঁয়া, 20 টিঁয়া, 100 টিঁয়া দিয়ে দে, গাট্টি বাঁধি লইয়েরে আইস্যে। মাদ্রাসা গিয়ে ওই দিন এডে খালকুলর ভুতর হনো মানুষ নাই, জন নাই, কিচ্ছু নাই। ওডা খালকুলত অনে গেইয়ন না? গেইয়ন। এন ওই দিন বেগ্গুনে দুখ গরি কষ্ট গরি লই আইস্যে দে ফইসা। অনরা যেদ্দুর ফাইজ্যন সহযোগিতা গইজ্যন। সামনে অনরা এই মাদ্রাসানরে ফিরি যাইবেন। আইচ্ছা, নঈমুদ্দিন আল কাদেরী সাব, উয়ারে মানুষ বেহেস্ত নিবার ক্ষমতা নাই, বেহেস্ত দিবাল্লা ক্ষমতা নাই। উগ্গা হাদিস শরীফ, ইবা হাদিস শরীফর বিশারদ, ইবা রাইত দিন কিতাব চায়। এনে দেখো তো, শীতকালে হনো খরচ নাই, রাইত দিন কিতাব চায়। লা ইয়াশফাউ, সাইয়েদনা ওসমান জিন্নুরাইনর হাদিস। লা ইয়াশফাউ ইয়াউমাল কিয়ামাতি সালাসাতুন, তিন কিসিমর মানুষ কিয়ামতর মাঠত সুপারিশ গরিবো। ফইল্লা নম্বরত নবী অল, দুই নম্বরত শহীদ অল, তিন নম্বরত উলামা, সুম্মাল উলামা। এই আলেমে রব্বানি হক্কানি, যিন বুজুর্গিয়ত লাভ গইজ্যে, ইনে এলাকার মানুষ বেগ্গুনর সুপারিশ গরিবো। আঁর নবীয়ে ডাক দি হদ্দে, আজিয়া বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। আঁই আজিয়া বেহেস্ত বিক্রি গইজ্জুম। কিল্লা হদ্দে জানো নি? জেইশুল উসরা, এই বছর বলে খানা ফিনা নাই, খানার অভাবে মানুষ মারা যার। গাছর ফাতা খাই খাই সাহাবা অলে গাছর ফাতা খার, গাছর ফাতা খার, রস খার। হুজুরত্তু ফেট ফুইজ্জে দে, আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। আতিক্কে ডাক দিয়ে দে সৈয়দনা ওসমান জিন্নুরাইনে, অ হুজুর, আঁই অনর আতত্তুন বেহেস্ত বিক্রি গইজ্জুম, কিনি লইয়ুম। অনে কির বিনিময়ে এক্কানা হঅ। হদ্দে আঁত্তে 100 উট লাগের, 100 উটর চরুস আমার লাগের। এন হইয়েরে ওসমানে হদ্দে, হুজুর, আঁই দিয়ুম। যারে রসুলে পাকে দেহেদ্দে 100 উট দিয়েরে অইতো নঅ। আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। সৈয়দনা ওসমানে হদ্দে, হুজুর, আঁই বেহেস্ত লইয়ুম দে। হদ্দে তইলে আরো 100 উট দিয়ো, আরো 100 উটর চরুস আমার নঅ। হুজুরে দেহেদ্দে 200 দিয়েরে অইতো নঅ। হদ্দে আঁই আবার বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। সৈয়দনা ওসমান জিন্নুরাইন হদ্দে, হুজুর, আঁই অনর আতত্তুন বেহেস্ত লইয়ুম দে। তইলে আর 100 উট দিয়ো, আবার 100 উটর চরুস আমার। 300 উট যেতে দিয়ি, 300 উটর চরুস সামান দিয়ি। আতিক্কে নবী হদ্দে, আইয়ুব, সিনা ইয়ানল্লয় একবার বাজো, জাহান্নাম হারাম অইবো, বেহেস্ত ওয়াজিব অইবো। বেহেস্ত কিনি লইবার লাইয়ো ফইসা অলা অলে চাইলে ফারে। ফইসা অলা অলে চাইলে বেহেস্ত কিনি। কিন্তু ইয়া বউত ফইসা অলা অলে চাইলাম দে, মুলুইগুন লইয়েরে ভাগ বাটোয়ার গরে দে, মুলুই যায়নি তোয়াই তোয়াই ভাগ বাটোয়ার গরে দে। ইয়ার ফইসা অলা অলে। এডিল্লা এক্কান জীবন তৈয়ার গরো না। না বলে হুজুর, কেনগরি গইজ্জুম? বউ ফোয়াল্লাই ধান্দা গরন ফরের। অথবা, অথবা, অথবা। বউ ফোয়াল্লাই ধান্দা গইত্তে লাইগ্গো দে। নমাজ, রোজা, হজ, যাকাত, তসবিহ, তালিল, ঢিলা কুলুপ। বেয়াগ্গিনর আগদি নেকির ফাল্লাত দিবো দে। ফজরত বাইর অইয়ো দে, আজইন্না ঘরত আইস্যো দে। বউ ফোয়াল্লাই হালাল রুজি তৈয়ার গইজ্জো দে। ইন বলে ফইল্লার ফাল্লাত দিবো দে নেক আমলর। তাই বউ ফোয়াল্লাই রিজিক তালাশ গইত্তাম যাই, আর ইস্তিরির জবিনর আইল উগ্গা গুড়া হাডি গলাই ফেলাইলি, ইন কি হালাল অইলি? আঁই হবি বেইচতাম গেইলাম। হবিও ফানির ভিতর গলাই দি। হবি যেতিন ফানিও এতিন। ইন কি হালাল বেচিলাম দে না? এতাল্লাই হদমে হদমে সওয়াব হামাইবার রাস্তাও আছে, হদমে হদমে গুনাহ হামাইবার রাস্তাও আছে। আঁই ডাইল বেচির, এডে ইটের গুড়ি দুই সের গলাই দিম না বস্তা উগ্গাত। এডে দুনিয়া ভেজাল চলের দে, ভেজাল। হায়রে ভেজাল। এতাল্লাই হইদ্দে বেহেস্ত তৈয়ার গরো। দুনিয়াত থাকতে বেহেস্ত তৈয়ার গরো। হদ্দে, সৈয়দনা ওসমান জিন্নুরাইনি হদ্দে, হবর ইয়ান তো ফইল্লার মঞ্জিল। ফইল্লার মঞ্জিল। হদ্দে ফইল্লার মঞ্জিলত ফাস গইল্লে, হাশর দ্বিতীয় মঞ্জিল, নশর তৃতীয় মঞ্জিল, ফুলসেরাত চতুর্থ মঞ্জিল, মিজানর ফাল্লা পঞ্চম মঞ্জিল, এ সমস্ত মঞ্জিলত ফাস গইজ্জুম। ফইল্লার ফোঁড়ত মকদ্দমার রায় ফাইলে, ফত্যেক কোর্টত ফায়। ঠিক নে? ঠিক নে? ইয়ো ফইল্লার মঞ্জিল কবর। কবরত যদি শান্তি ফাইয়ি দে অয়, হাশরর মাঠত যেত্তে ঠিক। এডে বলে বেয়াক্কুনরে ফানি গরি ফেলিবো আঁরারে। ফানি, ফানি, সাগরর ফানি দিলে। তো লা আযাবা ফিহা। কিন্তু ফানির মইধ্যে হনো আযাব দিতো ন, শুধু ফানি গরিবো দে আল্লায়। আল্লার কুদরত দেখাইবো দে। তারফরে হইবো দে কুন ফায়াকুন। আঁরা বেয়াগ্গুন বলে যে যেডিল্লা দুনিয়াত আছিলাম, এডিল্লা থিয়াই যাইয়ুম গই। এডিল্লা থিয়াই যাইয়ুম গই। চাইয়ো। থিয়াই যনর ফরে এলা সূর্য আইয়েরে তাপ দের। বুড়া বুড়িয়ে হদ্দে বারো সূর্য। আসলে সূর্য বারোও ন। সূর্য উগ্গা। বারো সূর্যর তাপর অইন্যা তাপ অইবো দে কিয়া? এহন বলে 9 কোটি 13 লক্ষ মাইল দূরত্তুন তাপ দের দে, ফিট দিয়েরে ন, ফিট দিয়েরে। এই সমত মাথার উদ্দে আইয়েরে, বুক দিয়েরে, বুক দিয়েরে তাপ দিবো দে। জব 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 ইজি যাইয়ুম দে। ঘামর ফোঁড়া ফইত্তে ফইত্তে হানর লতি ফইয্যন্ত ডুবি যাইয়ুম। চাইরোদি 70 বর্গ গজ ছোডোখাটো উগ্গা ফরি দিবি গই। এই গরম ফানির মাঝে ভাইস্যুম দে। এতাল্লাই ইয়ানদি ডর আছে না নাই হঅ চাই? ও ভাই, ইয়ানদি ডর আছে না? আল্লাহ হদ্দে অলি অক্কলত্তে এডে হনো ডর নাই। ইমানদার অক্কলত্তে এডে হনো ডর নাই। সুবহানাল্লাহ। আচ্ছা। হদ্দে নশরর ফরে নশরর ফরে এলা হিসাব কিতাব চলের। হিসাব কিতাবর মইধ্যে দেখির দি, ফিছে যারগই দে বেগ্গুন ডঁর মানুষ, আগেদি ছুডু ছুডু যারগই দে বেগ্গুন গরিব মানুষ। কিয়া? হদ্দে هم مشغولون في الحساب। ডঁর মানুষ অল সম্পদর হিসাব দিতে দিতে, গরিব অল 500 বছর আগে বেহেস্ত যারগই। ডঁর মানুষ অল ধনর হিসাব দের। وهم مشغولون في الحساب। হদ্দে যাতে যাতে আঁরা মিজানর ফাল্লাত গেলাম। ইয়ান দিয়ো নেকির ফাল্লা, বদির ফাল্লা আছে না নাই? হদ্দে ছুডি গেইয়ে গই নেককার অল, নেককার অল ছুডি গেইয়ে। হদ্দে ইয়ার ফরে ফুলসেরাত 30,000 বছর রাস্তা, চুলত্তুনও চিয়ন, তলোয়ারত্তুনও ধার, গেইয়ে দে জাহান্নামর ফিডর উদ্দি। ফইল্যে ইবা জাহান্নামত। ইয়া কেনে অইবো, যাইয়ুম কেনে? হদ্দে নেককার অল যেত্তে যাইবাল্লাই তৈয়ার অইবো, হনো হনো সমত একদল ফার গরিবাল্লাই হযরত কেবলায়ে আলম জনাবে খাজা গরিব নওয়াজ আই যাইবো। একদল ফার গরাইবাল্লাই হযরতে আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবা আই যাইবো গই। একদল ফার গরাইবাল্লাই ইমাম শেরে বাংলা কেবলা কাবা আজিজুল হক আল কাদেরী আই যাইবো গই। একদল ফার গরাইবাল্লাই হযরতে অসির রহমান ফারুকী সাব আই যাইবো গই। একদল ফার গরাইবাল্লাই হযরত আমিরুজ্জামান শাহ সাব কেবলা আই যাইবো গই। এইভাবে আল্লাহর অলি অলে এক এক দল লইয়েরে, যারা ওরস গজ্জিলা, যারা আঁরে মহব্বত গজ্জিলা, একদল আইয়েরে আল্লামা নঈমুদ্দিন আল কাদেরী সাব আইবো, আইয়েরে হইবো দে, "চলো, আঁর ফিছেদি চলো, চলো" হইতে বলে, এত্তে আই যাইবো দে জিবরিল। কিল্লাই আইস্যো জিবরিল? হদ্দে নবীর উম্মত ইমানদার অলরে ফার গরানা আঁর ডিউটি। আঁই ইয়ান খোদাত্তুন মেরাজর রাতিয়া খুজি লই নবীর মাধ্যমে। আঁই ফুলসেরাতর মইধ্যে ফরি বিছাই দিয়ুম। হদ্দুর লম্বা? হদ্দে 30,000 বছর রাস্তা বিছাইয়ুম দে। আরো 8,000 বছর বড়ি যাইয়ুম। তো ফাশে হদ্দুর? হদ্দে ফাশে উম্মত অল জুলুস গইত্তে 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 যেদ্দুর বাড়িবো, এদ্দুর মেইল্লুম, একজনরেও জাহান্নামত ফরিবাল্লাই ন। ফার গরাই দিবো। অলি আল্লাহ অলর প্রেম যারা রাইক্কো, ফার অই যাইতে ফারিবে। ইবারে এইল্লা গরি ভালাবাসিবে। ফতি বছর খাইতে ফারিবে। এক লন্ডনি আইস্যিল আঁরে লইয়েরে রে। লন্ডনি ইবা এক্কেনা কাইট্টে মিক্কে। আঁই হইদে ইতারার এতিমখানাত কিছু দঅ। ফোয়া অলরে উজুর ডাকিয়েরে উগ্গা এমাউন্ট দিয়ো। আর ফত্যি বছর দিবা বুলি হঅ বেতনর লাই। আঁরে লইয়েরে আইস্যিল লন্ডনি। লন্ডনি নগদ 4-5 হাজার টিঁয়া দিল। আঁর উক্কে যাইয়েরে হদ্দে আঁই দিতাম ন। কিয়া? হদ্দে এডে আবু সাব তাই দে। ইতারা হদ্দে বেডামিশ। হদ্দে কিয়া? হদ্দে উগ্গা গাছ ন লয়, এক্কান সই গাছ ন লয়, উগ্গা কেলা গাছ ন লয়, দুঁদো ফরি রইয়ে। হদ্দে যারা অকর্মী কাই ইতারা দিতাম ন। ইবা এক্কা গাইট্টে মিক্কে মানুষ। আর যেডে দিতে মনে হয় এডে ঠালুর দে। যেডে মনে ন হয় এডে গেছে দোষ ধরে। এডে। তই ইবারে মহব্বত গইল্যে, ইবারে মশহুর গইল্যে। আঁরার প্রজন্ম অলে চিনতো ন, আইজো বউত বছর অই গিয়ে হুজুর এন্তেকাল অইয়ে দে। আইজো বউত বছর অই গিয়ে, প্রায় হুজুর এন্তেকাল অর দে 1999, 89 ন? 99 না? এই সময় আঁই সৌদি আরবত আছিলাম। যখন কি আঁই অনর মেডিকেলত যাইলি, এই ফুছার লইতে আঁর ভাই বয়ানি হডে, আঁই আর ন দেইক্যুম দে না, এন হইতো। এই বেশি মহব্বত গইত্তো আঁরে। তই ওয়াইজর মাডত আইন্যে দে আঁরে তেই। জামিয়ার যাইয়েরে সাপ্তাহিক জলসাত যে বই থাইক্তো। ফোয়ালে কি হঅর ন হঅর ইন হুইন্তো দে। খাতা কলম লই বই থাইক্তো। আরেক দিন হদ্দে, "ও ভাই, তোর বাড়ি হডে?" এই এডিকে সোয়াইগ্গা মিক্কে কথাবার্তা। আঁই হইদে, "আঁর বাড়ি রাঙ্গুনিয়া।" "তুই তো ভাই ভালা ভক্ত অবি।" আঁই হইদে, "আঁই উগ্গা আজানও ন দি হনোদিন। শের ফরন দূরর কথা। ওয়াইজি মুলই অইলে শের আশআর ফরন ফরে। আঁই হনো শের তো দূরর কথা, উগ্গা আজানও তো ন দি। ভালা ভক্ত কেন গরিম?" "তুই ভালা ভক্ত অবি।" তো কেন গইত্তাম? হদ্দে ধর। তিন্নো সালাতুন ইয়ে লেখি দিল, তিন্নো ইয়া নবী লেখি দিল, তিন্নো মারহাবা ইয়ে লেখি দিল। ইন মুখস্থ গরিবি। তই এক সপ্তাহ ফরে তুই আঁর লই ওয়াইজত যাবি। নিয়ে গিয়ে বোয়ালখালী আজির আটখোলা। ফইল্যার ওয়াইজত 1 ঘন্টা ওয়াইজ গরি ফেলাই। আরে, দুই তিনজন ওয়াইজ গরনর ফরদি আঁই একা একা ওয়াইজ গরি। মাইনষে নইমুদ্দিন আল কাদি পাক্কা ওলিউল্লাহ বুলি হই দে, বড় গরি হইস না। একজন পাক্কা ওলিউল্লাহ, পাক্কা ওলিউল্লাহ। আঁরে মাঠত আনি দিবি, মাঠত আনি দিবি। আঁই হনোদিন উগ্গা আজানও ন দি। এনে ফন্না ফজ্জি বেশ গরি। আঁই উগ্গা আজানও ন দি জীবন। তাইলে হইদ্দে ইবারে মশহুর গরো। ইবারে মশহুর গইল্লে ইত ফত্যি বছর ওরস ফাতিহা হাইত ফারিবা, ভালা ভালা আলেম অল আইবো দে হইলজা ভরা ওয়াইজ হুনিত ফারিবা। এ দেশর হনো বাদশা আই ফাইত্তো ন, ফত্যি বছর আঁরারে হাবাইত ফারিবো না। কিন্তু আল্লাহর ওলি চাইলে হাবাইত ফারে না ন ফারে? ফারে না? এই ইবারে মহব্বত গরিবে। ইবারে ভালোবাসিবে। ইবারে উস্তাদ অলে ফইজ্জন্ত দেইখতো। বউত এই জামিয়ারে চমকাইয়ে দে, ছাত্র সেনারে চমকাই দিয়ে দে। অনর গোটা দুনিয়ার মধ্যে গাউসিয়া কমিটিরে চমকাই দিয়ে দে। এতক্কান ওয়াজ গরি ফেলাইবে দে নইমুদ্দিন আল কাদরি সাব। অথচ ইবে জামিয়া চুরি ন গরে। বউত জনে জামিয়া চুরি গরিয়েরে ইন ন হয়। আর ইবে বাদ দি বাদ দি তাইয়েরে জামিয়া ছাড়া কিছু ন চিনে। ঠিক না বেঠিক কও? এই হিসাবে আল্লাহর অলি অলরে ভালোবাসন, আল্লাহর নবী অলরে ভালোবাসন, ইয়ান ইমানদারর লক্ষণ। বেঈমান যারা, ইতারা অলি আল্লাহরে ভালা ন বাসে, বরঞ্চ অলি আল্লাহর মাজারত হামলা গরে, অলি আল্লাহর মাজারর ডেক চুরি গরে, অলি আল্লাহর মাজারর মইষ চুরি গরে, কিন্তু মাইনষরে মুসলমান পরিচয় দে। ওবা, কথা ঠিক নে? চাই আরে অনরা, আঁই হই দি জবানত ইয়ান, যদি নইমুদ্দিন আল কাদরি সাবর প্রতি ভক্তি থাকে, কিয়ামতর মাঠত যদি এডে উগ্গা আলেমর সুপারিশ ফাইবাল্লাই মনে হয়, এই হুজুরর মাদ্রাসার লাই, হেফজখানা, এতিমখানার লাই, আঁরারে মনে গরন এক্কান হেফজখানা, আবার খেয়াল গইজ্জো, এক্কান হেফজখানা তাইলে 12 মাস খায়, 12 মাসত এক মাসে, ওবা হাফেজ সাব, এডে নাই, মুলুই নাই, হ বস্তা লাগে, হ বস্তা লাগে রে বা, এক মাসে? হ বস্তা চইল লাগে? 4 চইল লাগে, 4। তইলে 12 মাসে 6 12 72 গো। আঁই 500 লইতাম ন, 200 লইতাম ন। এডে চাইলে উগ্গা উগ্গা বস্তা দিতারে দে। এডে 72 জন মানুষ নাই? আচ্ছা, আর না বিলে হর। নাই বাজান, উগ্গা উগ্গা বস্তা দিতারে দিলে 72 জন নাই? চাই দয়া গরি তইলে, আঁরে শুধু হেফজখানার ফোয়ানে দুয়া ভাত খাইবার লাই, দরকার অইলে কচুর লতি দি খাইবো, কচু গাছ কাটি খাইবো। চাই, ফইল্লা নম্বরত দিবার সময় মা বাফল্লাই দিবে। মা বাফল্লাই দিলে ডবল সওয়াব। মা বাফ যেতিন সওয়াবর মালিক, ফোয়া যিবে দিয়ে বলে ইবে এতিন সওয়াবর মালিক। হুজুর, আঁর মা বাফ কবরত হন অবস্থাত আছে ন জানি। এই হেফজখানার ফোয়ালে কোরআন শরীফ ফড়ি ফড়ি আঁর মা বাফর রুহর সওয়াব ফিন্দিবার লাই, আঁর মা বাফ কবরর শান্তি দিবার লাই, হুজুর, আঁই দুয়া বস্তা দিলাম। এডে এক্কানা তোলা চাই। এই তো মাশাআল্লাহ। তিয়ে জনা। ওবা লেখন লেখন। ফরে তো বুকুত বান্ধি লই। আর তা, আবার এক্কান কাগজ লও না। চইল লিখতাম, চইল লিখতাম। এক্কান কাগজ লও না। এ দোয়ানদারত্তু টানি লও, দোয়ানদারত্তু। ওই, আঁর ভাই কি নাম দে অনর নাম? কি নাম? আব্দুস সালাম। অনে হ বস্তা দিবে? দুই বস্তা। তাড়াতাড়ি আনো, তাড়াতাড়ি আনো। লেখো। জনাব আব্দুস সালাম, আল্লামা নঈমুদ্দিন আল কাদরি, আল্লাহর অলির মাদ্রাসার লাই, হেফজখানার ফোয়ালে দুয়া ভাত খাইবার লাই, হেফজখানার আবার সাফ আছে, 8 বস্তা লাগে, 2 বস্তা চাউল, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ আব্দুস সালাম সাহেব। আল্লাহর ভাই দান কবুল গরো। এক্কা ডঁর গরি আমিন হন। হন নিয়ত দি ফুরা গরো। হায়াতে তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলতে বাড়াই দো। আমিন। আর উগ্গা ভাই ঠাস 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 আত তুলো না। আর কিছু চইল ফেলি। আরে, একত্র দম বুঝতো না, খালি এ দম বুঝতো না। গোটা বছরর ভিতর যেদিনে তৌফিকে গুলো এদিনে যাই দিয়ে। জনাব মোহাম্মদ সাজ্জাদ। ওবা, তিয়ে যে গাত্তান দেখাইয়ু। ইন ফেরেশতা অলে রেকর্ড গরের। জনাব মোহাম্মদ সাজ্জাদ, 2 বস্তা চাউল। আল্লাহ ভাইয়র দান কবুল গরো। আচ্ছা, আমিন ন হঅর। আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলত বাড়াই দঅ। ভিডে বাড়ি, সোনার ঘর, সোনার বাড়ি বাঁধি দঅ। আমিন। এডিক্কে তাড়াতাড়ি, তাড়াতাড়ি দিও না। এইল্যা গরি দিবাল্লাই সুযোগ হডে ফাইবা দে? দুই বস্তা চইল দিলে মাত্র 6000 গরি। এই উগ্গা মাইনষে দুই বস্তা চইল দিলে মুরুব্বি অক্কলল্লাই গোডা বছর কবর আল্লাহ ইতারারে শান্তি রাখিবো। এই ফোনে কোরআন শরীফ ফরি ফরি সওয়াব রসানি গরিবো, যে সমস্ত মাইনষে দান গইজ্জে, আবার সাব হুজুরে দোয়া গরিবো, এডে দোকানত। সে আর উগ্গা মানুষ থিও না, আর উগ্গা মানুষ, আর উগ্গা মানুষ থিও। জনাব মোহাম্মদ বাবুল, এক বস্তা চাউল। ঠিকানা আন দিবে। ও তো বাবুল হইলে তো ন। ঠিকানা আন দিবে ফরিবো। চিনিলে অই না। ন চিনিলে বে ঠিকানা কই। আর উগ্গা ভাই আত্তা না, কেন সাথে, এই তো। কি নাম? ইয়াসিন খান। জনাব মোহাম্মদ ইয়াসিন খান, আরেক বস্তা চাউল। মারহাবা। উন্দি উগ্গা আত তুললি তো। আর ভাইর নাম কি? থিও না ভাই, ন শরমাইও। জাহেদ, এক বস্তা না? মোহাম্মদ জাহেদ, এক বস্তা চাউল, মারহাবা। আল্লাহ ভাইয়াইনর দান কবুল গরো। চাই আর চঅ তো, এই তো আর গুটি, মাশাআল্লাহ, থিও। থিও, ফারিবো, ফারিবো। কি নাম? আবুল কাসেম। ন চিনিলে ঠিকানা লইবে, চিনিলে ঠিকানা দঅ। জনাব মোহাম্মদ আবুল কাসেম, এক বস্তা চাউল, মারহাবা। বেগ্গুনল্লাই দোয়া গইজ্জুম। হুজুর, তারা দুনুয়া বুজুর্গ, আঁর দোনোডে দি বইস্যে দে দুনুয়া বুজুর্গ। ইতারা দোয়া গরিবো। আঁরে এই সৌরিয়ান আল্লাহ গইত্তাম দিয়ে দে, তাই গরি দি। সার উগ্গা ভাই আত তুলো তো, ও বাজান তাড়াতাড়ি আত তুলো। মা বাবল্লাই হইলাম না, মা বাবল্লাই। মা বাবল্লাই দিবে। ফুজ্জি ন অইলে আল্লাহত্তুন ফুজ্জি তোয়াইবে। ও মাইয়াফোয়া উপযুক্ত থাইলে ভালা ফরিবার, ইবান দোয়া গরিবাল্লাই। যে হনো এক্কান নিয়ত গরি দিবে। চাই এক্কান আত তুলো। এই, কি নাম? জনাব মোহাম্মদ হাশেম, এক বস্তা চাউল, মারহাবা। চাইও, আইও। আত তুলো। এই চঅ, এডে আইয়েরে মনে গরিবে দে আজি গুনার ফাল লইয়েরে আইস্যো। দান গরনর উয়ার উয়ার বলে খোদার গুস্সা ফানি অই যায়গই। উয়ার উয়ার দোয়া কবুল অয়। হুজুর অলে দোয়া গইল্লে, অনরার হকর মাঝে দোয়া কবুল অইবো। এত্তুন গুনা ছাড়া, ইবা তওবার মাস, ইবা এবাদতর বিচি লওনর মাস। ইবার মধ্যে বিচি লই দিলে, শবে কদরর মধ্যে রেজাল্ট ফাইবে। এতাল্লাই আজি আবার উপযুক্ত সময়, অনরা দান গরন। কদরর দিন ইয়ানর নিয়ামত ভোগ গরিবেন, বড় গরি কও সুবহানাল্লাহ। কিয়ামতর মাঠত আল্লায় বলে, জবলে উহুদ, উহুদর ফাআর বরাবর গরিয়েরে, এই 1 টিঁয়া দান গইজ্জে দে 1 টিঁয়া, ইবা সওয়াব দিবো দে উহুদর ফাআর বরাবর। চাই, এতে কিন সওয়াব কিনি লইবাল্লাই সময় হডে ফর they. চাই আইয়ো আর দেখো, এত্তুন বড় দান আর কিছু অই ন ফারে, সদকায়ে জারিয়া। আলেম অল ফন্না ফরিবো দে, হাফেজ অলে কোরআন শরীফ ফরিবো দে, সদকায়ে জারিয়া। তুঁই মরি গেলেও কিয়ামত পর্যন্ত সওয়াব জারি থাইবো বুলি হঅর। সুবহানাল্লাহ। চাই আর কই ভাই, আত তুলো। এই, কি নাম? মোহাম্মদ বাদশা। আরেক বস্তা চাউল, মারহাবা। এডিলে ঠাস, ঠাস, ঠাস। উগ্গা উগ্গা বস্তাল্লা আত তুলিলে তো বড় খুশি অইতাম। বউত খুশি অইতাম। 8 12 96 ন? 8 12 96। আর তো এডে মাত্র, আইয়ো, কি নাম? আর ভাইর নাম কি? কি নাম? মোহাম্মদ শরীফ। এক বস্তা চাউল, মারহাবা। এডিলে দেও না বা, দেও না। তাড়াতাড়ি দেও না। কিছুক্ষণর ভিতর হুজুর ওয়াজ শুরু গরিবো। দি ফেলো, জীবনে আর দিবাল্লাই সুযোগ ফাইতা ন। বাজারত গেলে বাজার গরে দে, ফথত্তুন বাজার ন গরে। ইয়ান নিয়ামতর বাজার, ইয়ান এক্কান বেহেস্তর ট্যুর আজিয়ে। এডে ভিতর বইস্যো দে, বেহেস্তর ভিতর বইস্যি বুলি কও। সেখানে গরি আত দেখো, আর উগ্গা ভাই আত দেখো। এই তো। রুবেল, আর ইবার নাম? ইবার নাম কি? জীবন আর রুবেল। দুই ভাইয়ে দুই বস্তা চাউল, মারহাবা। আল্লাহর ভাইয়াইনর দান কবুল গরো, আশার বাগানত ফুল ফুটাই দঅ, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, মুরব্বি অলর কবরত জন্নতর পোশাক ফিন্দাই দঅ। আইয়ো, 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 আইয়ো। ফোয়াছার দানর দ্বারায় মুরব্বি অল কবরর মধ্যে জন্নতর পোশাক ফিন্দি তারে, জন্নতর বিছানা ফিরি ফায়, জন্নত অই যায় কবর ফোয়াছার ইসালে সওয়াবর কারণে। আইয়ো চাই, তাড়াতাড়ি আইয়ো চাই। এই তো আর কি নাম? কি নাম আঁর ভাইর নাম, কি নাম? হ্যাঁ? আনসার আলী। আরেক বস্তা চাউল, মারহাবা।